చోటా భీమ్, వైభవ్ సూర్యవంశీ డకౌట్, జురెల్ 0, జైష్వాల్ సింగ్ సింగిల్ రన్. ఇలా ఈ సీజన్లో తిరుగులేని గేమ్ ఆడుతున్న ఆర్ఆర్ జట్టుకు హైదరాబాద్ బ్రేక్ వేసింది. జడేజా, ఫెరరీ కలిసి కాసేపు ఆశలు రేకెత్తించిన గెలుపు ఆరెంజ్ ఆర్మీ కాంపౌండ్లోనే ఉండిపోయింది. IPL 2026లో వరుస విజయాలతో దూసుకుపోతున్న రాజస్థాన్ రాయల్స్ కు సన్ రైజర్స్ షాక్ ఇచ్చింది. ఉప్పల్ వేదికగా జరిగిన మ్యాచ్లో రాజస్థాన్ను 57 పరుగుల తేడాతో మట్టి కరిపించి ఓటమి రుచి చూపించింది. తొలుత బ్యాటింగ్ చేసిన హైదరాబాద్ 20 ఓవర్లలో 6 వికెట్ల నష్టానికి 216 పరుగులు చేసింది. లక్ష్య ఛేదనలో రాజస్థాన్ 19 ఓవర్లలో 159 పరుగులకు ఆలౌట్ అయ్యింది. డొనావన్ ఫెరీరా, రవీంద్ర జడేజా కొద్దిసేపు పోరాడారు. ప్రఫుల్ హింగే, సకీబ్ హుసేన్ చెరో 4 వికెట్లు పడగొట్టి రాజస్థాన్ పతనాన్ని శాసించారు. ఏషాన్ మలింగకు 2 వికెట్లు దక్కాయి. లక్ష్య ఛేదనలో రాజస్థాన్కు ఆరంభంలోనే వరుస షాకులు తగిలాయి. ఈ మ్యాచ్తోనే IPL అరంగేట్రం చేసిన ప్రఫుల్ హింగే ఇన్నింగ్స్ తొలి ఓవర్లోనే 3 వికెట్లు పడగొట్టి రాజస్థాన్ను కోలుకోలేని దెబ్బతీశాడు. అతడి ధాటికి వైభవ్ సూర్యవంశీ, ధ్రువ్ జురేల్, ప్రిటోరియస్ ఖాతా తెరవకుండానే పెవిలియన్ చేరుకున్నారు. సాకిబ్ హుసేన్ వేసిన 2వ ఓవర్లో యశస్వి జైస్వాల్ కూడా వెనుదిరిగాడు. మళ్లీ బంతి అందుకున్న ప్రఫుల్ రియాన్ పరాగ్ని అవుట్ చేయడంతో రాజస్థాన్ 9 పరుగులకే 5 వికెట్లు కోల్పోయింది. దీంతో ఆ జట్టు 50 పరుగులలోపే కుప్పకూలుతుందా అని అనుమానం కలిగింది. ఈ దిశలో ఫెరీరా, జడేజా నిలకడగా బౌండరీలు బాది ఇన్నింగ్స్ను చక్కదిద్దారు. ఈ జోడీ 6వ వికెట్కు 72 బంతుల్లో 118 పరుగుల భాగస్వామ్యం నెలకొల్పింది. కానీ ఆ వెంటనే వీరిద్దరూ పెవిలియన్ చేరడంతో రాజస్థాన్ ఆశలు ఆవిరయ్యాయి.